আলাইকুম। দেশ বিদেশ যে যেখানো আছইন, হক্কল ভালা আছইন নি? আপনারা সব সময় থাকউক, আমরা দোয়া করি। অখন আপনারারে একটা ভিডিও দিরাম, ই জাগাটা দেখিয়াও মনে অয় আপনারা চিনরা। রাইতকুর দৃশ্য দেখাইরাম আমরা। দিনর অনেক দৃশ্য আপনারারে অনেক জাগাতেই দেখাই। আজকে ভাবলাম যে রাইতকুর দৃশ্য একটু দেখাই আপনারারে। এগু অইলো সিলেটর ঐতিহ্যবাহী বন্দর বাজার। আপনারা দেখউক্কা, আজকে শনিবার, ছুটির দিন, এরপরেও কত গাড়ি, কত মানুষ, আপনারা দেখিয়া বুঝতা পাররা, অবাক করা লাগে। জানি। তবে আমার মনে হয় ওই যে অন্ধকার লাগের ও সাইডে দিয়া, ও সাইডে দিয়া আরো লাইট অওয়ার দরকার। সিলেটর শহর তো চকচকা থাকতো, পরিষ্কার থাকতো। আপনারা কিতা কইন? আপনারা কমেন্ট লেখউক্কা। ওই যে এই সাইড অন্ধকার লাগের, ইখান নিয়ম আছে যেন বাল্ব থাকতো, লাইট থাকতো, সুন্দর সুন্দর লাইট। ইটা যেটা লাইট জ্বলের, ও যে ওয়ালর কান্দাত, ইটা ফুটপাত ব্যবসায়ী হকলে জ্বালাইরা। আর মার্কেটর লাইটর পরে যাওয়া অইছে উপর, কিন্তু রাস্তাত কুনু লাইট নাই। লাইট আছে, তবে এই লাইটগুলা নষ্ট অইগেছে, সবটি লাইট নষ্ট অইগেছে। ও দেখউক্কা, এই সাইডে লাইট আছে, ও যে খুঁটা দেখরানি, লাইট আছে। এইগুলা আমার মনে হয় দেখার দরকার, যেহেতু নগরীর বিভিন্ন জাগাত সিসি ক্যামেরা আছে। যে একটা কিছুদিন আগে রায়হান হত্যার মতো ঘটনা ঘটছে, সিসি ক্যামেরা থাকার কারণে কিছু প্রুফ মিলছে। আর যদি লাইটগুলা ভালা থাকে, তে আরো ভালা প্রুফ মিলবো, আরো ভালা ভিডিও মিলবো। সিসি ক্যামেরাত বুঝা যাইবো দুর্ঘটনা ঘটলে কুন জাগাত কিতা ঘটছে বা কিলা ঘটছে। এর লাগি আমরা আজকে আপনারারে যে ভিডিও দিরাম, অবাক করা সিলেট। ও দেখউক্কা, সিলেটর প্রাণকেন্দ্র কিন্তু ইখান। লাইটগুলা বন্ধ আছে অনেক দিন যাবত, কিন্তু লাইটগুলা হয়তো কেউ মেরামত কররা না। আমরা আশা করমু আমরার দায়িত্বশীল যারা আছইন তারা একটু সুদৃষ্টি দিবা। ইটা অইলো কামরান চত্বর, আর সিটি কর্পোরেশন তো সামনে, ও দেখউক্কা সিটি কর্পোরেশনর গেট দেখা যায়। সুনামগঞ্জ জেলা নিউজ, কেমন আছেন? আপনে তো জানইন কিলা আছি এখন, কয়েকদিন যাবত কিলা যার, কিলা না যার, আপনে লাইভ দেখিয়া বুঝইন না নি? যদি বুঝইন না, তে কইন আপনে বুঝছইন না। ও দেখউক্কা, যখন ও এলইডি লাইটটা আলো দেয়, যখন অন্য কোনো সাদা পিকচার আয়, তখন কিন্তু পরিষ্কার পরিচ্ছন্ন অই যায়। এটা হলো কি, সুরমা ব্রিজর রোড, মানে তালতলা রোড, সুরমা স্টিম ব্রিজর রোড। আপনারা আবার দেখতে পারবা সুরমা পয়েন্টও। সুনামগঞ্জ জেলা বুঝলাম আপনি বিজি, বাট তারপরেও জানলাম। যাই হোক, ধন্যবাদ আপনারে জিকানির লাগি। কত বিজি শহর দেখউক্কা চাই, কত মানুষ দেখা যার শহরর ভিতরে। অবাক করার মতো লাগের না নি? কিন্তু লাইটিং যদি না থাকে, লাইট না থাকে, তাইলে তো কষ্ট লাগে। লাইটগুলা থাকতো আছিল পরিষ্কার, যে লাইটগুলা লাগানি অইছিল, লাইটগুলা নষ্ট অই গেছে অনেকদিন যাবত, লাইটগুলা কাজ করা অর না। এখন হয়তো দোকান দাকান থাকায় কিছু ফর লাগের। দোকান দাকান যখন যাইবোগি, ফুটপাত ব্যবসায়ী বন্ধ অই যাইবো রাইত 12টা 1টার সময়, তখন কিন্তু শহরটা আরো অন্ধকার অই যায়। জানা নি? তো যাই হোক, প্রিয় দর্শক সকল, আমরা দেখানির চেষ্টা করছি আপনারারে ছোট্ট একটা ভিডিও। সিলেটর magazine YouTube channel থাকি আমরা সবসময় চেষ্টা করি আপনারারে সিলেট নগরীর প্রাণকেন্দ্র কোনো এলাকা থাকি প্রতিদিন একটা ভিডিও দেওয়ার লাগি। আপনারার গেছে কিলা লাগে আপনারা কমেন্ট করবা। প্রতিদিন যদি ভিডিও চাইন, তাও কমেন্ট করি জানাইবা। কমপক্ষে প্রতিদিন চেষ্টা করি সিলেটর একটা ভিডিও দেওয়ার লাগি। Love from USA. ধন্যবাদ ভাই, কমেন্ট করার লাগি, শেয়ার করবা। সিলেটর magazine YouTube channel subscribe করবা, আর সব সময় নতুন নতুন খবর, আপডেট খবর, এগুলা নগদ নগদ উপভোগ করবা। আপনারা জানেন যে আমরা সিলেটর রায়হান হত্যার যে ভিডিওটা আমরা দিয়া যাই ধারাবাহিকভাবে, রায়হান হত্যার আপডেট খবরগুলা, খবরগুলা আমরা জানাইয়া যাইরাম। কোন সময় কিতা অর না অর সব বিষয়ের উপরে আমরা ভিডিও দিয়া যাইরাম। আশা করমু আপনারার মতামত আমরার কমেন্ট বক্সো লেখবা, আমরার চ্যানেলো থাকবা। আমরার চ্যানেল যারা এখনো সাবস্ক্রাইব কররা, সাবস্ক্রাইব করবা। যারা নতুন আইছইন, ভাবরা সাবস্ক্রাইব করতা নি না করতা না, আমরা অনুরোধ করমু, কমপক্ষে একবার আমরার চ্যানেলর প্রোফাইল ঘুরি আইবা। ঘুরিয়া আইলে যদি ভালা লাগে, তাইলে আপনারা আমরার চ্যানেল সাবস্ক্রাইব করবা। বুঝছইন নি? আমরা সিলেটর magazine YouTube channel থাকি হাটে ঘাটে মাঠে অলিতে গলিতে শহরে পাড়ায় মহল্লায় আমরা কিন্তু ভিডিও বানাইয়া দেই। হাট বাজার, আমাদের প্রিয় অতিথি, আমাদের স্বপ্ন দেখা, আমাদের খামার, আমাদের কৃষক, প্রতিভার খুঁজে, আমাদের এইরকম প্রোগ্রামগুলা কিন্তু সবসময় দিয়া যাইরাম আপনারারে। প্রত্যেকটা প্রোগ্রাম আপনারার ভালা লাগের। আমাদের ইতিহাস জানুন, এই প্রোগ্রামগুলো কিলা লাগের। আপনারা যারা নয়া আইছইন, আপনারা একটু দেখবা, দেখিয়া জানাইবা। অসহায় পরিবার, দারিদ্র পরিবার, আমরা এগুলা সবগুলা তুলিয়া দেই, বিভিন্ন খামার। আর অউ যে লাইনগুলা দেখরা নি, অউ যে এখানে কত যত লাইন, টেলিফোনর line, dish line, বিভিন্ন লাইনে যে জুনটা লাগাইল দেখরা নি। তো জুনটা লাগাইলটা আশা কমি যিবো, আশা করা যার। মাননীয় মেয়র মহোদয় সিলেটর উন্নয়ন কররা, আর শহরর প্রত্যেকটি লাইনরে শৃঙ্খলা কররা। ইতিমধ্যে আম্বরখানা চৌহাট্টা জিন্দাবাজার পর্যন্ত, বন্দরর মধুবন মার্কেট পর্যন্ত রাস্তার মাঝে দিয়া লেন দিয়া কারেন্টর খুঁটা মারিয়া লাইন লইয়া আইছইন। সাইটর ঝামেলা এখন নাই, আশা করা আউট সাইডও অইযিবো। ইটা খুবই নোংরা পরিবেশ, নোংরা লাগে। দেখউক্কা লাইনগুলা কি অবস্থায় আছে শহরর লাইনগুলা। তো যাই হোক, আজকে এখানো আমরা অবাক করা সিলেট আপনারারে দেখাইলাম কেনে। সিলেট নগরীর প্রাণকেন্দ্র যে জাগা, এই জাগার লাইটগুলা বন্ধ, লাইটগুলা জ্বলের না। অউ দেখউক্কা, অউ সাইডে দেখিয়ার কয়েকটা জ্বলের, দুইটা না তিনটা লাইট জ্বলের। আর ইটা আরো পাওয়ার এই লাইটর দরকার, যেহেতু ইটা শহরো কত বিজি দেখউক্কা মানুষ। আর মূলত কারণে কইরাম, আপনারা জানইন যে গত শনিবারে, আইজ এক শনিবার, এর আগর শনিবারে দিবাগত রাইত রায়হানরে সিলেট বন্দরবাজার পুলিশ ফাঁড়িত আনিয়া নির্মমভাবে হত্যা করা অইছে। ইটা লইয়া নগরীর বিভিন্ন সিসি ক্যামেরাগুলা বিভিন্নভাবে সাক্ষী দিছে। এই সিসি ক্যামেরার ফুটেজগুলা আমরা ক্লিয়ার পাইতে অইলে আমরার নগরীর লাইটগুলা পরিষ্কার পরিচ্ছন্ন থাকলে আরো ভালা অইবো। বুঝতে পারবা নি? যাই হোক, আমরা আশা করলাম আপনারা মতামত কমেন্ট লেখবা, আর ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। আমরা বিদায় নিরাম গি, না কিতা কইন, বিদায় নেই গি? সিলেট লইয়া আপনারার কমেন্ট আপনারা করউক্কা। সিলেট, এই দৃশ্য দেখি আপনারার যে কমেন্ট আছে, আপনারার মতামত অবশ্যই লেখউক্কা। আর ভিডিওটা শেয়ার করি সবার কাছে পৌঁছাই দেউক্কা। আব্দুল ওয়াদুদ লেখছইন, বাহারাইন, বাহান হাতফিসাই। যাই হোক, লিটন আহমেদ লেখছইন, লাভ সুনামগঞ্জ জেলা news, thank you. আপনারে অসংখ্য ধন্যবাদ সুনামগঞ্জ জেলা নিউজ, প্রিয় মানুষ, প্রিয়জন। সুমন, ধন্যবাদ ভাই। ফাঁসি চাই আকবরের, হ্যাঁ, অবশ্যই আপনারার প্রতিবাদে মুখরিত অইছে সিলেট। সিলেটর প্রত্যেকটি মানুষ প্রতিবাদ করের। মা বইন অকল ঘরো বইয়া বইয়া নিন্দা জানাইরা, প্রতিবাদ কররা। এরকম ন্যাক্কারজনক ঘটনা, নির্মমভাবে একটা নিরপরাধ মানুষরে হত্যা করছে। যে মানুষটার একটা বাচ্চা রইছে 2.5 মাসর, যে মানুষটার একজন স্ত্রী রইছে মাত্র 20 বছর বয়সর, এরার ভবিষ্যৎ কিতা অইতো? আর কি অপরাধে তারে এই নির্মমভাবে হত্যা করা অইলো? আইজ পর্যন্ত আসামি গ্রেপ্তার করা অইছে না। সিলেটবাসী এর লাগি তীব্র নিন্দা জানাইরা, বিভিন্ন সময় মানববন্ধন কররা, প্রতিবাদ কররা, পথসভা কররা, স্মারকলিপি দিরা। তো আশা করা যায় আইন শৃঙ্খলা বাহিনী, তারা অচিরেই গ্রেপ্তার করবা। অনেকেই অনেকভাবে তারার দাবি জানাইরা। যাই হোক, বিদায় নেই গি, ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, আর সবরে নিরাপদ রাখউক্কা। আর অন্যায়রে প্রশ্রয় দিবা না, অন্যায়ের প্রশ্রয় নাই আমরার সিলেট, এবং অন্যায়কারীর বিপক্ষে আমরা সবসময়, ন্যায়ের পক্ষে আমরা সবসময় কাজ করি। ওটা হোক আমরার প্রত্যাশা, ওটা হোক আমরার লক্ষ্য। সাজু আহমেদ, ফাঁসি চাই আকবরের। অবশ্যই আপনারা দেশ বিদেশ থাকি কইলাম, আপনারা সবসময় কমেন্ট কররা। আমরার ঘরো, বাড়ি ঘরো, গ্রাম অঞ্চলো যে মা বইন আছইন, সোশ্যাল মিডিয়া, টেলিভিশনো খবর দেখরা, সব বিষয় একবারে পক্কা প্রকাশ অর, ক্লিয়ার তারা বুঝতা পাররা, যার ফলে তারাও ঘরো ঘরো বইয়া নিন্দা জানাইরা এবং খুনিরে গ্রেপ্তারর দাবি জানাইরা। এবং মূল ঘটনা কিতা আছিল, কেনে রায়হানরে ধরিয়া নেওয়া অইলো আর কেনে হত্যা করা অইলো, এই ঘটনা উদ্ঘাটন করিয়া সিলেটবাসীরে জানানোর লাগি প্রত্যেকটা মানষে মিছিল মিটিং মানববন্ধন করিয়া এই দাবিটুকু রাখরা। তো যাই হোক, প্রিয় ভাইসাব অকল, সিলেটর ম্যাগাজিন টিভি থাকি আমরা সব সময় আপনারারে সিলেটর একটা অংশর ভিডিও দেই, আজকেও দিলাম অউ ধারাবাহিকতায়। আপনারার গেছে কিলা লাগছে আপনারা কমেন্ট করবা, শেয়ার করি সবরে দেখার সুযোগ করিয়া দিবা। আমরার চ্যানেলটা সাবস্ক্রাইব করবা যদি ভিডিও ভালা লাগে, না লাগলেও দেখতে থাকউক্কা। ইনশাআল্লাহ আমরার লাগি আপনারার ভালোবাসা তৈরি অইবো ভিডিও দেখতে দেখতে। অত সময় মাতছিলাম আমি আমির হোসেন সাগর। পরবর্তী ভিডিওগুলা দেখার লাগি আপনারা আমরার লগে থাকউক্কা, বেল আইকনো টিপা দি রাখউক্কা।